สบายดีพี่น้อง สบายดีสุขุสุคน สุหม่องสุบ่อน สบายดีเอฟซีทุกท่านเด้อที่เคารพและฮักแพงทุกทั่วโลก มื้อนี้ยินดีรับชมช่องของแม่ตาพี่น้อง ยามแลงๆ พวกหนุ่มๆ ลุยอีกพี่น้องเอ้ย ฝนก็แยะๆ มา เอ้า กะซ่างมัน อยากแล้วพี่น้องเอ้ย ยังไฮ่หนึ่งอยู่พุ้น สองไฮ่อยู่นี่ ตัดบ่ได้ มันล้ม มันห่วย ต้นน่ะมันมีน้ำ บ่ล้มมันมีน้ำ เลยบ่ได้ตัด กันลุย ตามเครื่อง รอบแลง แล้วบ่แล้วมันถูกกันยังสาม หนึ่ง สอง สาม ยังสี่ นั่นน่ะ ยังสี่ไฮ่ ได้บ่แล้วก็ปะไว้เกี่ยวมื้อหน้า ทางนี้ก็แล้วแล้ว อันนี้แม่ตามาเกี่ยวเอง มันห่มใบไม้เลย มันนั่นล้ม สงสัยพุ้นแหละ มื้อฮื้อพุ้นแหละพี่น้องเอ้ย จังสิแล้ว อันใดก็ได้ สี่หนุ่มลุย ฝนก็มาแยะมาแยะมา พลอยๆ มาหา ตก ฝนบ่จักอันเวลา เวลาบ่จักยามจักมื้อ ตกไปเรื่อยๆ ฝนหลงฤดู นึกว่าสิหลงแต่คนซะดอก ฝนก็ยังหลงหน่อย โอ้ มืดมาอีกแล้ว มื้อเดียวเรียบร้อย ซ้ำเรียบร้อยแล้วยังสอง ยังสองไฮ่ตัดบ่ได้ คันตัดได้ก็คือสิบ่ให้ยังดอก หย่องเป็นหย่อง ลุยเป็นลุย ตัวนี้สุกบ่คักปานใด หัวมันยังอยากสิวอยู่ แต่มันบ่หลายดอก บ่เคิ่งไฮ่ซ้ำดอก ก็เลยให้ซุเพิ่นจัดการเลย มันกระเทิน กระเทินเฮาอยากปล่อยงัว เฮาก็สิเก็บกวาดเบิด เรียบเบิดท่งนี่ แล้วก็สิเอางัวมาปล่อยไว้นี่ อัดประตูไว้ อ่ะ ถ้าลุ้นรอบแลงพี่น้อง แล้วหรือบ่แล้วก็ดี มันฮู้ เสมือนก็ลุยเป็นลุยเลย กินข้าวแล้วก็บ่ได้พัก ออกมาหย่องเลย ได้หรือบ่ได้แหละ เขามันอยากล้มแน่ อันนี้ก็เรียบร้อยเบิดแล้ว เอาแต่มัดบาด โอ้ย มื้ออื่นก็บ่ได้มัด มื้อฮื้อพุ้นแหละ มื้อฮื้อนี่มัดเบิดมื้อแล้ว มื้ออื่น มาอีกแล้ว ตัดข้าวตากฝนอีกแล้ว แบกอัน น้องดอนนั่นนี่ แบกเอาไปไว้เธอนี่ มันตัดบ่ได้ มันออกแต่กัน ลูกบี้มันบอก จักบ่ดอนจักเป็นหยังพังเลยเจ้า สงสัยอิหยังมันหลุด เมา ยังไฮ่หนึ่ง เอา หลุด เรียบร้อย บ่เหลือ อันนี้เพิ่นโชคพวกเพิ่นตัดบ่ได้ซื่อๆ คันซั่นน่ะเรียบร้อยเบิด ฝนก็มาพอฝนพี่น้องเอ้ย โอ้ ลงฤดูกันยังตอนนี้เนาะ ฝนก็ได้ เดือน 12 ก็ยังตกอยู่ ปีหน้าเอาเข้ากข 6 ผมว่ามาใส่ เอามันเดือน 1 ผมจังได้เกี่ยว ตะเป็นผู้เก็บจัก ลงมาส่องเบิ่ง ลูกตัดเข้า ส่องเบิ่งกันเรียบร้อยไปท่งหนึ่ง พวกเพิ่นก็ลุยเป็นลุย แล้วไปท่งหนึ่ง ซ้ำแล้วเหลือสองไฮ่เลย ตัดบ่ได้ มื้อหน้าสิได้มาเกี่ยว ฝนก็ตกมาห้ำ โอ้ย ก็สิได้มัด มื้ออื่นก็บ่ได้มัดอีกแล้วเนี่ย เอ้ย อื่นบ่ได้มัด มื้อฮื้อพุ้นแหละ เรียบร้อยพี่น้อง ตั้งแต่พี่ลงไป สี่หนุ่มเพิ่นตัด ในสมัยตาเกี่ยว สมัยตาเกี่ยวก็ได้จักไฮ่ เจ็ดแปดเก้าไฮ่ 10 ไฮ่พุ้น อาหารตัดเบิด ฮอดพุ้นแหละพี่น้อง ยังสองไฮ่ ตัดบ่ได้ สองไฮ่แคมป่าตัดบ่ได้ ไฮ่นี่นะมีน้ำ ไฮ่นั่นนั้นมันง่อย มันล่ม มันงำป่า เอ้ย มื้ออื่นแม่ตาสิมาชำระเพิ่น มาจัดการมื้ออื่น ให้มันแล้ว จะเพิ่นเฮ็ดเมื่อวานนี่สี่เครื่อง แล้วไปเลย หาแต่มัด มื้ออื่นนี่ก็ลุยมัดอย่างเดียวเลย แล้วหรือบ่แล้วล่ะบ่ส่ง บ่ส่งแล้ว ทั้งมัดทั้งขนแหละมื้ออื่น เอาสองไฮ่ เฮาก็สิมาเอาตอนเช้า มันแล้ว แดดออกมานะกลัว นี่แต่ฝนเยะๆ หลาย มันสิเหมาะออกงอกเบิดเลยเขานี่ ผู้มัดผู้ขนแหละมื้ออื่นนี่ ลุยเป็นลุย เพิ่นตัดเมื่อวานนี่แน่ เมื่อซืนนี่แน่ สองมื้อ เมื่อซืนนี่ได้บ่หลาย แต่เมื่อวานนี่ได้หลาย สี่เครื่อง เบิดพอ เอาก็สิมา มื้ออื่นก็สิมาเกาะเอาตัวมันนั่น บ่อยากสุกปานใดนี่แหละ ให้มันไปสุกอยู่หัวโลด ปะไว้แต่มื้อนะ มันยังเขียวแฮงเนี่ย มันก็เหลืองแหน่แล้วพี่น้องเอ้ย เหลืองแหน่แล้ว อันนี้ข้าวพรช่วงเกี่ยว แห้งเบิดแล้ว แต่ว่ามื้อนี้นะบ่ได้มัดพี่น้องเอ้ย เป็นมื้ออื่นพอแหละ ลาแล้วพี่น้อง สำหรับคลิปนี้พี่น้อง พ้อกันคลิปหน้าพี่น้อง พาพี่น้องมาเบิ่งว่าหนุ่มๆเพิ่นแล้วบ่ เมื่อวานนี่แล้วเรียบร้อย ยังสองไฮ่ที่ตัดบ่ได้ คันซั่นก็เรียบร้อยเบิด หากเบิ่งฝากชมกดไลค์กดแชร์ให้แหน่เด้อพี่น้อง เป็นกำลังใจให้ช่องแม่ตาแหน่เด้อพี่น้องเอ้ย กับช่องน้องพาโชคพี่น้อง สู้พร้อมสู้แล้วก็พร้อมลุย ขอบอกขอบใจทุกท่านทุกผู้ทุกคนที่เข้ามาเบิ่งมาชมเด้อ ขอให้อยู่ดีมีแฮง เฮงๆรวยๆกันสุผู้สุคนเด้อ สบายดี พ้อกันคลิปหน้าพี่น้อง